హాయ్ అండి, అందరూ బాగున్నారు కదా. నేను వాయిస్ ఆఫ్ విజయ. ఇక నుంచి ఎలా ఉంటుందండి సంబోధన, ఎందుకంటే నా ఛానల్ పేరు మార్చుకున్నాను. పైన నాకు లెఫ్ట్ సైడ్ రైట్ సైడ్ కనిపిస్తాను, చూసారా? వాయిస్ ఆఫ్ విజయ అని. ఫోన్లో చూపిద్దామన్నా కనిపించట్లేదు. ఫోన్లో వాయిస్ ఆఫ్ నేను 2.5 ఏళ్ళు అయింది యూట్యూబ్ ఛానల్ పెట్టి. అప్పటి నుంచి అనుకుంటున్నాను, కానీ ఇప్పటికి సాధ్యపడిందండి మార్చడం. ఛానల్ పెడదామని అనుకోగానే పెట్టేశాను, కానీ దానికి పేరు అనేది ఎనుగ్గా పెట్టుకోవాలని కూడా తెలియదు అనమాట. అసలు A to Z అన్నీ నేనే చేసుకుంటా కాబట్టి ఛానల్ పనులు ఇప్పటిదాకా కూడా నాకు అసలు టైం కూడా సరిపోవట్లేదు మార్చుదామని. ఎప్పటి నుంచో చాలామంది నా వెల్వేషర్లు అలాగే సబ్స్క్రైబర్లు కూడా కొంతమంది చెప్తున్నారండి, యూనిక్గా ఉండేటట్టు పెట్టుకోండి ఆంటీ మీరు పేరు. వీరమాసన అనేది టైప్ చేయటం కష్టంగా ఉందని. నిజమండి, అప్పుడు అసలు నాకు తెలియలేదు. ఏదో మా నాన్నగారింటి పేరని అలా పెట్టేశాను, కానీ ఇప్పుడు మార్చేయాలనిపించి మార్చాను అనమాట. ఇక నుంచి నా వాయిస్ ఆఫ్ విజయ అనే పేరుతో వస్తాయి నా వీడియోలు. ఇదిగోండి ఒక వీడియోలోకి వెళ్ళిపోతే, ఇదిగోండి పొద్దున్నే నేను అసలు పొద్దున్నే ముందు ఇంటి చుట్టూ ఒక రౌండ్ వేస్తాను అనమాట. ఇదిగో సూర్యుడు అప్పుడే పొడుస్తున్నాడు, సమ్మర్లో ముందే వచ్చేస్తాడు కదా. 5:30, 6 ఇలా ఉందన్నమాట. అటువైపు తూర్పు వైపు ఇందాక సూర్యబొమ్మ, ఇటు పడమట వెస్ట్ సైడ్ ఉన్న బిల్డింగ్లోకి రిఫ్లెక్ట్ అవుతాను చూడండి. ఇక్కడ అంతా అందంగా రిఫ్లెక్ట్ అవుతుంది, ఆ రౌండ్గా కనిపిస్తాను చూడండి. అదే ఈస్ట్ సైడ్ది వెస్ట్ సైడ్ గ్లాస్ డోర్కి రిఫ్లెక్ట్ అవుతుంది లోపలికి. అట్లాగే నాకు ఇంట్లోకి కావాల్సిన కరివేపాకు తెచ్చుకుంటా. కరివేపాకు కొన్ని ముదిరిపోయింది అనమాట, కొన్ని గెల్లలు కూడా వచ్చేస్తున్నాయి. అందుకని కొన్ని వీళ్ళందరూ కొన్ని దూసేస్తున్నా, తర్వాత నెమ్మదిగా దూసుకోవచ్చులే అని చెప్పి. కొంచెం చల్లగా ఉంటుంది కదా వాతావరణం పొద్దున్నే, అందుకని చెప్పి నాకు కావాల్సింది తెచ్చేసుకుంటున్నాను. ఈలోపు ఈ మధ్య కొంచెం మేము దొడ్డు కూడా బాగు చేయించామన్నమాట. కలుపు మందు కొట్టించి, కలుపు అసలు సాధ్యపడతలా ఎంత తీసినా, అందుకని కలుపు మందు పెట్టించి కొంచెం శుభ్రం క్లీన్ చేసాం. అబ్బాయి వచ్చి ఊడిసాడు, అన్ని కుదుళ్ళలో ఆకులై ఊడిసాడు, నీళ్ళు పెడుతున్నాడు. ఇగో చూడండి, మిఠాయి పొట్లాలు ఇయ్యానండి. మా జాన్ చెట్టుకి ఇలా మిఠాయి పొట్లాలు కట్టుకున్నాయి చీమలు. కండ చీమలు అట్లా గూడు కట్టుకున్నాయి. ఇక ఆ గూడు కండ చీమలది. ఇక్కడ అన్ని కండ చీమలు, ఎర్రగండి చీమలు. ఇవే దానిలో అదే ఆ ముడుచుకున్న గూడు పొట్లలా కట్టుకుంటున్నాయి, లోపల ఉన్నాయి. ఇదిగోండి మీకు దగ్గరగా చూపిద్దామని చెప్పి గూడు వీరోచితంగా నేను కర్ర పట్టుకుని అయితే వెళ్ళాను, కానీ నాకైతే భయం. ఎక్కడ మీద రాలితే మాత్రం అసలు చాలా నొప్పేస్తుంది అనమాట. అది కొట్టిన చోట గబగబా పాకితే దులుపుకొని కూడా దులుపుకోలేము. అందుకని చెప్పి దగ్గరగా చూపిద్దాంలేమని ఒక దానిలో మాత్రం కొంచెం ఒక గూడులో కొంచెం చీమలు కనపడతలేదు, దాన్ని తుంచి మీకు దగ్గరగా చూపిద్దామని చెప్పి తీసుకొస్తున్నా. అవన్నీ కర్రతో చూపించేవన్నీ అలాంటి గూళ్ళే అనమాట. ఎన్నో కట్టినాయి జాన్ చెట్టు మీద. మళ్ళీ ఒక వర్షం పడితే ఇవన్నీ పోతాయి. ఈలోపే అయ్యి ఈ సమ్మర్లో పిల్లలు పెట్టుకోవటం అన్నీ అయిపోయినట్లున్నాయి. ఆ గోళ్ళల్లో పిల్లలు పెట్టి కొన్నిట్లో లేవంటే అవి ఆహారం తీసుకురావడానికి బయటకు వెళ్ళినాయో మరి అనుకోవాలి. ఇప్పుడైతే మాత్రం ఇదిగోండి ఒకటి ఎట్లా కోసా లేవు, పెద్దగా అనుకునే కోసా, కానీ 1-2 అయితే మీద పడినాయి కూడా చివరిలో. ఇదిగో చూడండి దగ్గరగా కోసాను. ఇలా చుట్టినట్టు చుట్టేసుకుని అలా దానిలో పెట్టుకుంటున్నాయి అన్నమాట. దీనిలో ఎక్కువ లేవు, 1-2 ఉన్నాయి బయటకు వెళ్ళినట్టున్నాయి. అన్నీ కర్రతో కదిపినప్పుడు బయటకు వచ్చినాయి, లేదంటే కనుక దానిలో అమ్మో అవి చేతి మీద పడిపోయినాయి కూడా. గబగబా దులిపేసుకున్నాను. చాలా ప్రమాదం అండి. ప్రమాదం అంటే ఏం ప్రమాదం కాదు, కానీ అసలు మనకి చాలా నొప్పి పెడుతుంది అనమాట. ఇదిగో చూడండి మిఠాయి పొట్లాలలో ఎంత చక్కగా కట్టుకున్నాయో, చెట్టు నిండా వేలాడుతున్నాయి. ఈ సంవత్సరమే కొత్తగా కనిపించినాయి నాకు. ప్రతి సంవత్సరం లేవు, మరి ఈ సంవత్సరమే ఉన్నాయి ఇలా. ఇవి మళ్ళీ ఒక వర్షం గొప్ప పెద్ద వర్షం, అదాటు వర్షం అంటారు చూడండి, బాగా గట్టిగా కురుస్తుంది. అలాంటప్పుడు సహజంగానే పోతాయి అనుకుంటే, వీటికి ఏమి మందులై కొట్టక్కర్లేదు. ఇగో ఇట్లా నిజంగా మిఠాయి పొట్లాలు కట్టినట్టే కొట్టాయి. అందుకే చిటారు కొమ్మన మిఠాయి పొట్లం అని టైటిల్ కూడా అందుకే పెట్టా. ఇట్లాగే చిటారు కొమ్మన మిఠాయి పొట్లం అంటే ఇయ్యే కాబోలు. ఇవ్వండి చీమలు కనపడుతున్నాయి చూసారా, ఫుల్గా ఎర్రగా గండ చీమలు, కండు చీమలు అంటారు. కండ చీమలు అంటారు, కొంతమంది గండు చీమలు అంటారు. ఎర్రగా ఉన్నాయి చూసారా, కొన్ని నల్లగా కూడా ఉంటాయి. ఇదిగోండి ఇదంతా అయ్యి నేను కరివేపాకు కోసుకునేసరికి సూర్యుడు బయటకు రానే వచ్చేస్తున్నాడు. ఇంట్లో పని చేసుకోమన్నట్టు నన్ను హెచ్చరిస్తున్నట్టుగా ఉన్నాడు. అందుకని నేనైతే ఇంట్లోకి వచ్చేసాను పని చూసుకోవటానికి. ఫ్రెండ్స్ ఇదండి ఇవాళ వీడియో అయితే. ఇది ఇంట్లోకి తెచ్చిన తర్వాత కరివేపాకు చూస్తే దానిలో చిన్న గెల కూడా వచ్చింది, మొగ్గ గెల అనమాట. కొన్ని అయితే కాయలు కూడా వస్తున్నాయి. ఇది ఇంకా పూత రావాలి, కాయ రావాలి దీనిలో. కొన్ని అయితే కాయలు కూడా వచ్చినాయి. ఇది ఇలా ఎంత అందంగా ఉందో చూడండి. ప్రకృతి అంటే నిజంగా ఎంత అన్నీ అందమైన వస్తువులే కదా ప్రకృతిలో. ఎంత బాగుందో చూడండి కరివేపాకు మొగ్గల గుత్తి ఇది. ఫ్రెండ్స్ ఇంకా నా ఛానల్ సబ్స్క్రైబ్ చేసుకోవాలంటే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ నొక్కితే మీకు నోటిఫికేషన్లు వస్తాయి. చివరిదాకా వాచ్ చేసినందుకు థ్యాంక్ యూ. మళ్ళీ ఇంకో వీడియోలో కలుద్దాం. మరి ఫ్రెండ్స్ గుర్తుంచుకోండి, నాది వాయిస్ ఆఫ్ విజయ అని నా ఛానల్ పేరు మార్చని చెప్పాను కదా.
గుర్తుంచుకోండి నాది, ఎందుకంటే ఒకసారి 2 సార్లు అది సెర్చ్ బార్లో కొడితే అది అలవాటు అయిపోతుంది మీకు. ఓకేనా మరి, ఇంకో వీడియోలో కలుద్దామా? బై.